ว่า กู้สิ่งกู้อย่างมันจบตี้โตเฮา จบตี้ใจ๋เฮานี่แหละ อะหยังก็ต๋าม ตี้มันเป๋นปัญหาเฮาก็ละทิ้งไป เฮาปัดกวาดออกไป เหมือนเฮากวาดขยะ กวาดอะหยังต๋ามบ้านเฮานี่แหละ อะหยังตี้มันหกสมองเฮาปัดออกไป กวาดออกไป มันต้องมาเก็บไว้ เก็บไว้มันก็อมตุ๊กข์อยู่อย่างเงี้ย มันก็บ่เกิดปัญหา มันก็บ่เกิดปัญญาหยังขึ้นมา ปัญหามันก็จะเกิดขึ้น มันก็รุมเร้า สุดท้ายมาก็แก้ไขปัญหาบ่ได้ หาตางออกตางอื่นตางบ่ได้แล้ว ก็ต้องมาจบจีวิตลง เหมือนอย่างตี้เฮาฟัง ชอบเก็บแต่ปัญหา บ่สะสาง เก็บแล้วก็สะสมไว้ติ๊กๆ สะสมไว้ติ๊กๆ เถิงวันสุดท้ายมันก็ระเบิด เพราะฉะนั้นนี่ อะหยังก็ต๋ามแก้ได้แก้ไป แก้บ่ได้ก็หื้อกาลเวลามันได้แก้ไป ปัญหากู้คนมันมี จีวิตแต่ละคนล้วนแต่มีภาระ และภาระแต่ละคนมันก็บ่เหมือนกั๋น บางวันภาระมันก็จะหนัก บางวันภาระมันก็จะเบา หื้อเฮาจ๋ำไว้เลยว่า อิดใผอิดมัน ใผบ่ฮู้หรอก ว่าเฮาอิดอะหยัง ว่าเฮามีภาระอะหยัง เพราะฉะนั้นจะไปดูถูก จะไปเอาเปรียบ จะไปสอดฮู้ หรือว่าไปเอาภาระคนอื่นมาเป๋นภาระโตเก่า มันมีวัน บ่มีใผละตี้จะมาเข้าใจ๋ มาแก้ปัญหาภาระของเฮาได้ นอกจากโตของเฮาเอง เฮาเป๋นคนก่อ เฮาก็ต้องแก้เอง มันมีเหมือนกั๋นหมดอะ ศรัทธาญาติโยม มันมีเหมือนกั๋นหมดอะ ภาระ บ่ว่าตุ๊เจ้าพระเณร บ่ว่าจะเป๋นศรัทธาญาติโยม กู้คน ตื่นเจ๊ามาปุ๊บ มันก็บ่าเรื่องนึ่ง ก็บ่าเรื่องนึ่งก็เรื่องนึ่ง มันก็มีหื้อเฮาแก้อยู่ตลอด เหมือนเฮากวาดใบไม้นะ วันนี้เฮากวาดสะอาดสะอ้านแล้ว ตื่นเจ๊ามาก็เหมือนเก่า เฮาก็ต้องกวาด คอยกวาดอยู่เอี้ย ก็เฮาบ่เก็บบ่กวาด มันก็สะสมอยู่หั้น หกหูหกต๋า แต่ในเมื่อเฮามีเรี่ยวมีแรง เฮามีปัญญา เฮาก็เผี้ยวกวาดไป สะสางไป มันก็เจริญหูเจริญต๋า มันก็เบาบางไป บ่ใจ้ว่าเอาไว้ก่อน เอาไว้ก่อน มันก็หมักหมมอยู่อั้น เหมือนกั๋นก๋านใจ๊จีวิตคนเฮา ก็เฮาเอาแต่ปัญหามาคอยหมักหมมไว้ แล้วมาแก้ทีเดียวก็เป๋นดินพอกหางหมู หนักตึกกึก ยกหางบ่ได้ละ เนี่ย ศรัทธาญาติโยม เถิงบอกว่าหื้อเฮาฟังธรรมะ เพราะอย่างน้อยเนี่ยเฮาก็ได้ข้อคิด ได้สติในก๋านตี้ได้ฟังธรรมะ บางคนมันตึ๊ตรงตกต๋าจ๋นแล้วมันกึ๊ดหยังบ่ออก เยียะหยังบ่ถูก จ๋นลืมไปหมด เปิ้นฮ้องว่าสติมันเตลิดเปิดเปิงไปนะ ก็เฮาก่อยๆ แก้ ก่อยๆ ทำ ก่อยๆ กึ๊ด สติมันก็จะมา ปัญหามันก็บ่เกิด คันสติเตลิดอะ ปัญหามันเกิดทันที เนี่ยก็ฝากศรัทธาญาติโยมกั๋นเอาไว้ เอาละ ศรัทธาญาติโยมตังหลาย วันนี้อย่างตี้บอกว่า พอดีอาตมาภาพก็ติดงานอยู่ เวลา 10 โมง ต๋อนนี้มันก็ 9 โมงป๋ายเข้ามาแล้ว จะเปิดสายหน้าไมค์ไปเรื่อยๆ อาตมาภาพก็จะได้อู้ไปเรื่อยๆ กั๋นเดี๋ยวพอพิธีเปิ้นเริ่ม อาตมาภาพก็จะได้จบรายก๋านเนาะ ก็ เปิดสายหน้าไมค์ศรัทธาญาติโยม ได้มาอู้มาเอ่ย มาตักมาตายกั๋น ฟังอยู่ตังใด เอฟซีไปไหนหมด ดักแซ็บดักสอย หรือว่าหลบฮ้อนกั๋นอยู่อย่างใดก็ โทรมาอู้มาเอ่ย มาตักมาตายกั๋นได้ เบอร์เก่าเบอร์เดิม 082-611-2245 โทรมาอู้มาเอ่ย มาตักมาตายกั๋นได้ ต๋อนนี้เปิดสายหน้าไมค์กั๋นแล้วเน่อ ระหว่างรอสายก็จะอู้ไปเรื่อยๆ จะเกริ่นไปเรื่อยๆ ก็เฮาก็ใค่ฮู้ว่าใผจะเป๋นสายแรกวันนี้ หลังจากหายไปสองติ๊ก หายไปสองติ๊กแล้ว เออ ว่าเอฟซีหายหมดแล้วก้า อ่ะ ยืนยันตั๋วต๋นเน่อ ยืนยันตั๋วต๋นโทรกั๋นเข้ามา ว่ายังอยู่ ยังติดต๋ามลามโต้ยเป๋นเอฟซีกั๋นอยู่ โทรกั๋นเข้ามาได้ 082-611-2245 ก็โทรกั๋นเข้ามา อาตมาภาพก็รอสายโทรศัพท์ แล้วก็จะอู้ไปเรื่อยๆ ขอสุมาอภัยกั๋นโตยเสียงแหบเสียงแห้ง อ่ะ ก็อย่างตี้ว่า อย่างตี้บอก ก๋านงาน ตุ๊เจ้าก็อิดนะ ตุ๊เจ้าก็อิดปอตุ๊เจ้า ศรัทธาญาติโยมก็อิดปอศรัทธาญาติโยม มันฮอมใผฮอมมัน อ่ะ ก็บ่ว่ากั๋นไป อ่ะ โทรกั๋นเข้ามาได้เน่อ เปิดสายหน้าไมค์กั๋นแล้ว ระหว่างรอสายอาตมาภาพก็จะได้อู้ไปเรื่อยๆ เป๋นกู้เป๋นกีนกั๋นไป พอเดี๋ยวจบรายก๋านปุ๊บ อาจจะจบก่อนรายก๋าน ก่อนเวลาสักหน่อยวันนี้ ต้องขอสุมาอภัยกั๋นโตย เพราะว่าก็เดี๋ยวจะขึ้นทำพิธี วันนี้เปิ้นมีก๋านทำบุญตาน 100 วันตี้วัดนี่ และก็ศรัทธาญาติโยมตังหลาย ในวัดบ่ากอก ตำบลบ่ากอก ตี้กึ๊ดแก้ก็คือนิสัย สิ่งตี้ต้องลืมเสียก็คือความใน สิ่งตี้ต้องทำหื้อได้ก็คือความดี สิ่งตี้ต้องมีไว้ก็คือสติ สิ่งตี้ต้องทิ้งไปก็คือปัญหา สิ่งตี้ต้องพกพาติดตั๋วก็คือปัญญา และสิ่งตี้ต้องแก้ปัญหาก็คือตั๋วเฮาเอง เนี่ย ศรัทธาญาติโยมตังหลาย ฟังแล้วลองเก็บไปกึ๊ดไปนึกไปกึ๊ดผ่อ ไปกึ๊ดไปกึ๊ดผ่อว่า เออ กู้สิ่งกู้อย่างมันจบตี้ตั๋วเฮา จบตี้ใจ๋เฮานี่แหละ อะหยังก็ต๋าม ตี้มันเป๋นปัญหาเฮาก็ละทิ้งไป เฮาปัดกวาดออกไป เหมือนเฮากวาดขยะ กวาดอะหยังต๋ามบ้านเฮานี่แหละ อะหยังตี้มันหกสมองเฮาปัดออกไป กวาดออกไป มันต้องมาเก็บไว้ เก็บไว้มันก็อมตุ๊กข์อยู่อย่างเงี้ย มันก็บ่เกิดปัญหา เออ มันก็บ่เกิดปัญญาหยังขึ้นมา ปัญหามันก็จะเกิดขึ้น มันก็รุมเร้า สุดท้ายมาก็แก้ไขปัญหาบ่ได้ หาตางออกตางอื่นตางบ่ได้แล้ว ก็ต้องมาจบจีวิตลง เหมือนอย่างตี้เฮาฟัง ชอบเก็บแต่ปัญหา บ่สะสาง เก็บแล้วก็สะสมไว้ติ๊กๆ สะสมไว้ติ๊กๆ เถิงวันสุดท้ายมันก็ระเบิด เพราะฉะนั้นนี่ อะหยังก็ต๋ามแก้ได้แก้ไป แก้บ่ได้ก็หื้อก๋าลเวลามันได้แก้ไป ปัญหากู้คนมันมี จีวิตแต่ละคนล้วนแต่มีภาระ และภาระแต่ละคนมันก็บ่เหมือนกั๋น บางวันภาระมันก็จะหนัก บางวันภาระมันก็จะเบา หื้อเฮาจ๋ำไว้เลยว่า อิดใผอิดมัน ใผบ่ฮู้หรอก ว่าเฮาอิดอะหยัง ว่าเฮามีภาระอะหยัง เพราะฉะนั้นจะไปดูถูก จะไปเอาเปรียบ จะไปสอดฮู้ หรือว่าไปเอาภาระคนอื่นมาเป๋นภาระต๋วเก่า มันมีวัน บ่มีใผละตี้จะมาเข้าใจ๋ มาแก้ปัญหาภาระของเฮาได้ นอกจากตั๋วของเฮาเอง เฮาเป๋นคนก่อ เฮาก็ต้องแก้เอง มันมีเหมือนกั๋นหมดอะ ศรัทธาญาติโยม มันมีเหมือนกั๋นหมดอะ ภาระ บ่ว่าตุ๊เจ้าพระเณร บ่ว่าจะเป๋นศรัทธาญาติโยม กู้คน ตื่นเจ๊ามาปุ๊บ มันก็บ่าเรื่องนึ่ง ก็บ่าเรื่องนึ่งก็เรื่องนึ่ง มันก็มีหื้อเฮาแก้อยู่ตลอด เหมือนเฮากวาดใบไม้นะ วันนี้เฮากวาดสะอาดสะอ้านแล้ว ตื่นเจ๊ามาก็เหมือนเก่า เฮาก็ต้องกวาด คอยกวาดอยู่เอี้ย ก็เฮาบ่เก็บบ่กวาด มันก็สะสมอยู่หั้น หกหูหกต๋า แต่ในเมื่อเฮามีเรี่ยวมีแรง เฮามีปัญญา เฮาก็เผี้ยวกวาดไป สะสางไป มันก็เจริญหูเจริญต๋า มันก็เบาบางไป บ่ใจ้ว่าเอาไว้ก่อน เอาไว้ก่อน มันก็หมักหมมอยู่อั้น เหมือนกั๋นก๋านใจ๊จีวิตคนเฮา ก็เฮาเอากั๋นแต่ปัญหามาคอยหมักหมมไว้ แล้วมาแก้ทีเดียวก็เป๋นดินพอกหางหมู หนักตึกกึก ยกหางบ่ได้ละ เนี่ย ศรัทธาญาติโยม เถิงบอกว่าหื้อเฮาฟังธรรมะ เพราะอย่างน้อยเนี่ยเฮาก็ได้ข้อคิด ได้สติในก๋านตี้ได้ฟังธรรมะ บางคนมันตึ๊ตรงตกต๋าจ๋นแล้วมันกึ๊ดหยังบ่ออก เยียะหยังบ่ถูก จ๋นลืมไปหมด เปิ้นฮ้องว่าสติมันเตลิดเปิดเปิงไปนะ ก็เฮาค่อยๆ แก้ ค่อยๆ ทำ ค่อยๆ กึ๊ด สติมันก็จะมา ปัญหามันก็บ่เกิด คันสติเตลิดอะ ปัญหามันเกิดทันที เนี่ยก็ฝากศรัทธาญาติโยมกั๋นเอาไว้ เอาละ ศรัทธาญาติโยมตังหลาย วันนี้อย่างตี้บอกว่า พอดีอาตมาภาพก็ติดงานอยู่ เวลา 10 โมง ต๋อนนี้มันก็ 9 โมงป๋ายเข้ามาแล้ว จะเปิดสายหน้าไมค์ไปเรื่อยๆ อาตมาภาพก็จะได้อู้ไปเรื่อยๆ กั๋นเดี๋ยวพอพิธีเปิ้นเริ่ม อาตมาภาพก็จะได้จบรายก๋านเนาะ ก็เปิดสายหน้าไมค์ ศรัทธาญาติโยมได้มาอู้มาเอ่ย มาตักมาตายกั๋น ฟังอยู่ตังใด เอฟซีไปไหนหมด ดักแซ็บดักสอย หรือว่าหลบฮ้อนกั๋นอยู่อย่างใดก็โทรมาอู้มาเอ่ย มาตักมาตายกั๋นได้ เบอร์เก่าเบอร์เดิม 0826112245 โทรมาอู้มาเอ่ย มาตักมาตายกั๋นได้ ต๋อนนี้เปิดสายหน้าไมค์กั๋นแล้วเนาะ ระหว่างรอสายก็จะอู้ไปเรื่อยๆ จะเกริ่นไปเรื่อยๆ ก็เฮาก็ใค่ฮู้ว่าใผจะเป๋นสายแรกวันนี้ หลังจากหายไปสองติ๊ก หายไปสองติ๊กแล้ว ว่าเอฟซีหายหมดแล้วก้า อ่ะ ยืนยันตั๋วต๋นเน่อ ยืนยันตั๋วต๋น โทรกั๋นเข้ามา ว่ายังอยู่ ยังติดต๋ามลามโต้ย เป๋นเอฟซีกั๋นอยู่ โทรกั๋นเข้ามาได้ 082-611-2245 ก็โทรกั๋นเข้ามา อาตมาภาพก็รอสายโทรศัพท์ แล้วก็จะอู้ไปเรื่อยๆ ขอสุมาอภัยกั๋นตวย เสียงแหบเสียงแห้ง ก็อย่างตี้ว่า อย่างตี้บอก ก๋านงาน ตุ๊เจ้าก็อิดนะ ตุ๊เจ้าก็อิดปอตุ๊เจ้า ศรัทธาญาติโยมก็อิดปอศรัทธาญาติโยม มันฮอมใผฮอมมัน อ่ะ ก็บ่ว่ากั๋นไป อ่ะ โทรกั๋นเข้ามาได้เน่อ เปิดสายหน้าไมค์กั๋นแล้ว ระหว่างรอสาย อาตมาภาพก็จะได้อู้ไปเรื่อยๆ เป๋นกู้เป๋นกีนกั๋นไป พอเดี๋ยวจบรายก๋านปุ๊บ อาจจะจบก่อนรายก๋าน ก่อนเวลาสักหน่อยวันนี้ ต้องขอสุมาอภัยกั๋นตวย เพราะว่าก็เดี๋ยวจะขึ้นทำพิธี วันนี้เปิ้นมีก๋านทำบุญตาน 100 วันตี้วัดนี่ อยู่ในวัดนี่แหละ ก็เลยไปเป๋นสงฆ์พิธีโตย ก็เลยต้องอาจจะออกก่อนรายก๋าน ก็บ่ว่ากั๋น สุมาอภัยกั๋นไว้ก่อน อ่ะ ใผว่างก็โทรกั๋นเข้ามาเน่อ ยืนยันตั๋วต๋น เนี่ยเปิ้นว่า ศรัทธาญาติโยมตังหลาย ทำให้มากคือความดี มีให้มากคือน้ำใจ ให้ให้มากคือให้อภัย ลืมให้ได้คือความแค้น จำให้แม่นคือคุณคน ถือให้ทนคือสัจจะ นี่ ทำให้มากคือความดี ก็อย่างตี้บอกไปแล้ว ต๋อนต้นรายก๋านว่า คุณงามความดีทำไปเต๊อะ บ่มีก๋านบูดก๋านเน่า บ่มีก๋านเสียหาย ก๋านทำคุณงามความดี ทำได้ทุกๆ รูปแบบ ก๋ายวาจ๋าใจ๋สามารถทำคุณงามความดีได้ กึ๊ดดีอู้ดีทำดีก็ทำ เป๋นก๋านทำความดีเหมือนกั๋น นี่ ก๋านทำความดีมันง่าย เฮาบ่ต้องไปอะหยัง บ่ต้องไปพิถีพิถันอะหยังนักหนา แต่ก๋านทำความชั่วนี่ มันยากกว่า เพราะอะหยัง เปื้อทำไปแล้วเนี่ย เฮาต้องพะวาพะวง เฮาต้องโก้ความผิด เฮาต้องหลายๆ อย่าง แต่ทำความดี เฮาทำแล้วสบายใจ๋ ทำแล้วฮู้สึกโล่งปลอดโปร่งสบาย เพราะอะหยัง มันเป๋นความปีติ มันเป๋นความปีติ เป๋นความตี้ว่า อิ่มอกอิ่มใจ๋ เนี่ย คนเฮาได้ทำความดีไปแล้ว มีน้ำใจ๋ มีให้มากก็คือน้ำใจ๋ คือมีน้ำใจ๋ ก๋านน้ำใจ๋เนี่ยเปิ้นว่า เย็นใส สะอาด และกิ๋นแล้วมันจื้นอกจื้นใจ๋ ก๋านมีน้ำใจ๋ซึ่งกั๋นและกั๋น เป๋นก๋านดี เป๋นก๋านทำคุณงามความดีเหมือนกั๋น มีก็แบ่งปั๋นกั๋นไป จ้วยเหลือกั๋นไป จ้วยเหลืออะหยังกั๋นได้ก็จ้วยเหลือกั๋นไป ปรึกษาหารือกั๋น เนี่ยเป๋นก๋านมีน้ำใจ๋ แบ่งปั๋นกั๋นไป จะไปขี้จิก ขี้เหนียว ขี้ถี่ มีน้ำใจ๋ซึ่งกั๋นและกั๋น ให้ให้มากก็คือให้อภัย เล็กๆ น้อยๆ นิดๆ หน่อยๆ อภัยกั๋นไปเต๊อะ อภัยกั๋นไป ศรัทธาญาติโยมตังหลาย ก๋านหื้ออภัยเนี่ย เป๋นก๋านทำบุญตี้ใหญ่ตี้สุด อยู่ตวยกั๋น อยู่โส่นโลง หนักนิดเบาหน่อย มีหยังก็ค่อยๆ แก้กั๋นไป ถ้อยทีถ้อยอาศัย หื้ออภัยกั๋นไป บ่ต้องไปจองล้างจองผลาญ แล้วเป๋นเจ้ากรรมนายเวรกั๋น หันแก่โตเอาแก่ได้ ปล่อยวางแล้วก็หื้ออภัยกั๋นไป ลืมไม่ได้คือความแค้น อันนี้สำคัญตี้สุด อันนี้เป๋นเจ้ากรรมนายเวรกั๋นโดยตรง แค้นกั๋นไปแค้นกั๋นมา ข้ามภพข้ามจาติ แค้นกั๋นข้ามภพข้ามจาติ มันก็บ่ทำหื้อมัน อะหยังมันดีขึ้นมาเลย ศรัทธาญาติโยม อาฆาตแค้นกั๋น ต๋ายไปก็เป๋นเจ้ากรรมนายเวรกั๋น จองล้างจองผลาญ ต๋ายก็ต๋ายต๋าบ่หลับ ลืมๆ ไป มันต้องไปแค้น เพราะว่ามันมีใผอยู่เถิง 100 กว่าปี๋มาได้ เมื่อนั้นก็ต๋ายจากกั๋นไป ต่างคนต่างไป มีส่วนน้อยตี้อายุ 100 ป๋าย ส่วนมากก็บ่เถิงหรอก บ่เมินบ่นานก็มันก็ต๋ายกั๋น ก็เปิ้นบ่ต๋าย เฮาก็ต๋ายนั่นแหละ กึ๊ดเต๊อะเอี้ย อะหยังตี้แล้วแล้วไป หื้ออภัยไป บ่ต้องไปเคียดแค้น ลืมไม่ได้คือความแค้น จำให้แม่นคือคุณคน อันนี้สำคัญ บุญคุณของคน เฮาต้องตอบแทน บุญคุณเล็กๆ น้อยๆ ก็ถือเป๋นบุญคุณ เปิ้นหื้อเฮากิ๋นข้าวเม็ดนึ่งก็เป๋นบุญคุณ เปิ้นหื้อตังค์เฮา เปิ้นจ้วยเหลือเฮาก็เป๋นบุญคุณตังนั้น ก๋านบ่ลืมบุญคุณคน มีแต่ความเจริญ แต่คนตี้ลบหลู่แล้วก็เป๋นคนลืมบุญคุณคน บ่มีวันเจริญ ไปไหนมาไหนก็มีแต่จะตกต่ำลง หันมาหลายราย ศรัทธาญาติโยมตังหลาย หันมาหลายรายละ มีแต่จะตกต่ำ แต่สุดท้ายคือถือให้ทนคือสัจจะ สัจจะของคนนี่สำคัญตี้สุด คนบ่มีสัจจะก็ถือว่าเป๋นคนตี้ใจ๊บ่ได้ละ นัดบ่เป๋นนัด อู้บ่เป๋นอู้ อู้หยังบ่มีสัจจะ อู้ไหนบ่มีหั้น คนอย่างเอี้ย บ่มีใผคบ บ่มีใผอยากคบหาสมาคม เหมือนเด็กเลี้ยงแกะ แอ่วจุเปิ้นไปวันๆ จุหั้นจุนี่ เอาตังหน้าเป๋นตังไปติ๊กๆ ไปจุได้ คนเก่าเปิ้นจุเสร็จ เปิ้นฮู้ตัน เปิ้นป่อย หรือป่อยเปิ้นเสร็จก็ไปจุเอาคนใหม่มาแหม มันก็เป๋นก๋านตี้ว่าหลอกลวง เป๋นก๋านตี้เจื้อถือบ่ได้ เป๋นผู้ใหญ่ตี้บ่น่านับถือ คนตี้บ่มีใผคบ คบไปก็เปิงโต เปิงใจ๋ เปิงก๋ายบ่ได้ เนี่ยก็ฝากหื้อศรัทธาญาติโยม ลองเอาไปกึ๊ด ลองไปพินิจพิจารณาผ่อ แล้วบอกลูกบอกหลาน เอ๊ะ วันนี้เป๋นอย่างใดนี่ ดักแซ็บดักสอย โทรกั๋นเข้ามาเน่อ เฮาเปิดสายหน้าไมค์กั๋นแล้วเน่อ ฟังอยู่ตังใด จะได้ฮู้เหมือนกั๋นว่า เออ เป๋นอย่างใดพ่อง ฟังอยู่ตังใด วันนี้เอฟซีของเฮาหายไปหมด บ่โทรเข้ามาเลย ใผฟังรายก๋านอยู่โทรกั๋นเข้ามา 0826112245 เฮาจะได้ฮู้ว่า เออ ฟังตางวิทยุกา หรือว่าตางช่องยูทูบกา นี่ ก็สามารถโทรมาตักตาย มาอู้ มาคุยกั๋นได้ เถิงวันนี้ก็ กูเตอร์นี่จะ บางทีก็รอ ลู่กั๋น สายจ้นกั๋น เอ๊ะ วันนี้ดักแซ็บไปอย่างใดกั๋นหมด โทรกั๋นเข้ามา ฟังอยู่ตังใด เป๋นก๋ำลังใจ๋กั๋น ศรัทธาญาติโยมตังหลาย เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋น โทรกั๋นเข้ามา 082 6112245 ฟังรายก๋านตังวิทยุ ตังช่องยูทูบ กลุ่มไลน์ หรือว่าเฟซบุ๊ก ก็สามารถโทรมาอุมาเอ่ย หรือว่ามีอะหยังเล่าสู่กั๋นฟัง ยังมีเวลาเหลือยังเกิ่งชั่วโมง ศรัทธาญาติโยมตังหลาย ก็โทรกั๋นเข้ามา มาอุมาเอ่ย มาตั๊กมาตายกั๋น เฮาก็บ่ฮู้ว่าวันนี้ นี่เปิ้นถ่ายทอดก่อ หรือว่าอย่างใด วันนี้อันดักสับดักสอย แฟนรายก๋านหายหมด หลังจากหยุดไปสองติ๊ดตวยกั๋น ก็ยังเหมือนเก่าเหมือนหลังเน่อ ติดต๋ามนำตวยกั๋นไป เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋นกับรายก๋านธรรมะกำยองกับตุ๊เจ้ายองป่าซาง ฟังธรรมะสบายสบายสไตล์ตุ๊ปี้แดงวัดบางกอก ก็เป๋นประจ๋ำทุกๆ วันเสาร์ ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมง 2 ชั่วโมงเต็มๆ บ่ว่าจะติดต๋ามตางช่องใดก็ต๋าม เฟซบุ๊ก ช่องยูทูบ กลุ่มไลน์ หรือว่าตางสถานีวิทยุ หลักๆ ของเฮาก็คือ 104 วัดฝายหินของเฮานี่ ก็สามารถติดต๋ามกั๋น เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋นไป ใผผ่อตางเฟซบุ๊ก ช่องยูทูบ กลุ่มไลน์ต่างๆ ก็กดไลก์ กดแชร์ กดติดต๋ามกั๋นเน่อ ศรัทธาญาติโยมตังหลาย กดไลก์ กดแชร์ กดติดต๋ามกั๋น แล้วก็ฟังรายก๋านเป๋นก๋ำลังใจ๋กั๋น เฮายิ่งแชร์ไป เฮาก็ยิ่งได้บุญ เพราะว่าเฮาเป๋นก๋านแชร์ธรรมะ แชร์ธรรมะหื้อคนตี้เปิ้นบ่เกยฟัง เปิ้นได้ฮู้ เปิ้นก็จะได้ฮู้ เปิ้นฟังแล้ว เปิ้นก็จะเข้าใจ๋ และนำไปปรับใจ๊ เกิดปัญญา สติปัญญากับเปิ้น เฮาก็ได้บุญได้กุศลกับเปิ้นเนี่ย ก็เหมือนเฮาสร้างพระสร้างวัดไว้ในกับบ้าน กับวัดกับวาเนี่ย มีคนมากราบมาไหว้พระเจ้าตี้เฮาสร้างไว้ เฮาก็ได้บุญได้กุศลกับเปิ้น กิ๋นบ่หมด ก๋านทำบุญ ก๋านสร้างบุญสร้างกุศล ศรัทธาญาติโยมตังหลาย ก็วันนี้ตางสถานีขัดข้องอะหยังก็บ่ฮู้เนาะ ก็ฮู้สึกว่าเอฟซีตางวิทยุนี่ดักแซบหมานโทรเข้ามา เปิดสายหน้าไมค์กั๋นแล้ว ก็โทรกั๋นเข้ามา อ่ะ ก่อนตี้จะมารอสายโทรศัพท์นี่ก็ อาตมาภาพก็จะเปิดสปอต เกี่ยวกับงานของเตสน์สันถี หื้อศรัทธาญาติโยมกั๋นได้ฟังรายละเอียดกั๋นแหมกำนึ่ง ระหว่างนั้นอาตมาภาพก็จะได้พักฉันน้ำหื้อหน่อย คอแห้ง จังหวัดละปูนร่วมกับคณะสงฆ์จังหวัดละปูน สภาวัฒนธรรม องค์กรส่วนท้องถิ่นในจังหวัดละปูน เชิญชวนพี่น้องประชาชนชาวละปูนทุกท่าน ร่วมกิจกรรมวิถีครูบาศรีวิชัย เดินเตสน์สันถี ร่วมแฮง ร่วมบุญ ส่งครูบาศรีวิชัยสู่บุคคลสำคัญของโลก วันที่ 1 มิถุนายน ถึง 11 มิถุนายน 2568 จากวัดพระพุทธบาทห้วยต้น อำเภอลี้ จังหวัดละปูน ถึงวัดพระธาตุหริภุญชัยวรมหาวิหาร อำเภอเมืองละปูน จังหวัดละปูน วันตี้ 1 มิถุนายน เริ่มต้นขบวนจากวัดพระพุทธบาทห้วยต้น ตำบลนาทราย อำเภอลี้ จังหวัดละปูน วันตี้ 2 มิถุนายน เคลื่อนขบวนเข้าสู่วัดพระพุทธบาทผาน้ำ ตำบลป่าไผ่ อำเภอลี้ จังหวัดละปูน วันตี้ 3 มิถุนายน เคลื่อนขบวนเข้าสู่วัดแม่ตืน ตำบลแม่ตืน อำเภอลี้ จังหวัดละปูน วันตี้ 4 มิถุนายน เคลื่อนขบวนเข้าสู่วัดบ้านปาง ตำบลศรีวิชัย อำเภอลี้ จังหวัดละปูน วันตี้ 5 มิถุนายน เคลื่อนขบวนเข้าสู่วัดห้วยละ ตำบลปากถู อำเภอบ้านโฮ่ง จังหวัดละปูน วันตี้ 6 มิถุนายน เค เคลื่อนขบวนเข้าสู่วัดบ้านโฮ่งหลวง ตำบลบ้านโฮ่ง อำเภอบ้านโฮ่ง จังหวัดละปูน วันตี้ 7 มิถุนายน เคลื่อนขบวนเข้าสู่วัดเวียงหนองล่อง ตำบลวังผาง อำเภอเวียงหนองล่อง จังหวัดละปูน วันตี้ 8 มิถุนายน เคลื่อนขบวนเข้าสู่วัดพระพุทธบาทตากผ้า พระอารามหลวง ตำบลบ่อกอก อำเภอป่าซาง จังหวัดละปูน วันตี้ 9 มิถุนายน เคลื่อนขบวนเข้าสู่วัดรมณียาราม ตำบลต้นธง อำเภอเมืองละปูน จังหวัดละปูน วันตี้ 10 มิถุนายน เคลื่อนขบวนเข้าสู่วัดจามเทวี ตำบลในเมือง อำเภอเมืองละปูน จังหวัดละปูน และวันตี้ 11 มิถุนายน เคลื่อนขบวนเข้าสู่วัดพระธาตุหริภุญชัย วรมหาวิหาร ตำบลในเมือง อำเภอเมืองละปูน จังหวัดละปูน 11 มิถุนายน 2568 วันครบรอบชาตกาล 148 ปี๋ ครูบาศรีวิชัย ร่วมพิธีทำบุญตักบาตร พิธีบำเพ็ญกุศลทักษิณานุปทานอุทิศถวายแด่ครูบาศรีวิชัย พิธีส่งน้ำกู่ครูบาศรีวิชัย ชมการแสดงซอพื้นเมือง เรื่องครูบาศรีวิชัยสู่บุคคลสำคัญของโลก ณ วัดจามเทวี อำเภอเมืองละปูน จังหวัดละปูน จากนั้นในช่วงค่ำ จะมีการเคลื่อนขบวนธรรมยาตราเดินเตศน์สันถี ตามวิถีครูบาสู่บุคคลสำคัญของโลก เข้าสู่วัดพระธาตุหริภุญชัย วรมหาวิหาร อำเภอเมืองละปูน จังหวัดละปูน เพื่อร่วมกันประกาศยกย่องน้อมนำครูบาศรีวิชัย สู่บุคคลสำคัญของโลก ธรรมยาตราเดินเตศน์สันถีวิถีครูบาศรีวิชัย อยู่ตี้ไหน ใก้ตี้ไหน ไปตี้หั้น ฮ่วมเดิน ฮ่วมแฮง ฮ่วมกิ๋น ฮ่วมตาน สักการะครูบาศรีวิชัย บุคคลต้นแบบนักบุญตี้เปี่ยมไปด้วยเมตต๋า นักพัฒนา นักจัดก๋านตี้มากด้วยบุญบารมี กลายเป๋นวิถีครูบาศรีวิชัยอันน่าทึ่ง สร้างแรงบันดาลใจ๋ สร้างเครือข่ายก๋านพัฒนาก๋านสร้างสรรค์ ก๋านมีส่วนร่วมของมวลมนุษย์บ่เลือกชนชั้น เป๋นประโยชน์ต่อมวลมนุษยชาติ เป๋นภาพตี้ปรากฏฮับฮู้มาอย่างยาวนานจ๋นเถิงปัจจุบัน จังหวัดละปูนเจิญจวนทุกท่าน ผู้ตี้เคารพศรัทธาครูบาศรีวิชัย ออกมาร่วมแสดงพลังเพื่อหื้อคนทั้งโลก ได้หันได้ฮับฮู้ น้อมนำส่งครูบาศรีวิชัย สู่ก๋านเป๋นบุคคลต้นแบบตี้สำคัญของโลก ก็ประชาสัมพันธ์กั๋นไป บอกกั๋นต่อๆ กั๋นไปเน่อ ศรัทธาญาติโยมตังหลาย ต๋อนนี้ขบวนธรรมยาตราเตศน์สันถี ครูบาเจ้าศรีวิชัยของเฮาก็เดินขบวนกั๋นมา เป๋นธรรมยาตรา เดินขบวนกั๋นมาเถิงตี้บ้านล่องหนองโยง พร้อมกับเข้าบ้านล่องหนองโยง อำเภอบ้านโฮ่ง จะเข้าอำเภอป่าซาง ในเย็นวันนี้ เย็นวันพูก ก็ศรัทธาญาติโยมใก้ตังใด ก็สามารถเข้าไปกิ๋นไปตานกั๋นได้ แต่ตี้แน่ๆ ศรัทธาญาติโยมใผอยู่ใก้อยู่ฮิมตังวัดบ่ากอก หรือว่าตำบลบ่ากอก ตำบลใก้เคียง อำเภอป่าซางนี่ก็ มารวมกั๋นได้เน่อ ก๋างคืนวันตี้ 8 ก๋างคืนวันตี้ 8 ขบวนครูบาเจ้าศรีวิชัยของเฮา จะมาพักตี้วัดพระพุทธบาทตากผ้า จังหวัดละปูนของเฮานี่ ในคืนวันตี้ 8 คืนวันตี้ 8 แล้วก็ในก๋างคืนจะมีก๋านสวดมนต์ และก็จะมีก๋านฟังเตสน์ จากนั้นในเจ๊าวันตี้ 9 เจ๊าวันตี้ 9 ก็จะมีก๋านทำบุญตักบาตร คณะสงฆ์ในตำบลบ่ากอกของเฮาก็จะไปรวมฮับบิณฑบาตกั๋น ไปเป๋นเนื้อนาบุญกับศรัทธาญาติโยม หลังจากตี้บิณฑบาตฉันข้าวเรียบร้อยแล้ว ก็จะ เคลื่อนขบวนจากวัดพระพุทธบาทตากผ้าลงมา มาส่งต่อของต๋ำบลม่วงน้อยต่อไป จะเป๋นก๋านฮับเป๋นช่วงเป๋นช่วงจากต๋ำบลต่อต๋ำบลต่อต๋ำบล และข้ามอำเภอ และไปสุดท้ายตี้วัดพระธาตุหริภุญชัยในวันตี้ 11 วันตี้ 11 ตี้จะเถิงนี่ ก็ขอเจิญเจริญปอนกับศรัทธาญาติโยมตังหลาย จะไปรอวันตี้ 11 ตี้วัดพระธาตุหริภุญชัยก็ได้ วันนั้นก็จะเป๋นงานใหญ่ เพราะว่าขบวนทุกๆ ขบวนทุกๆ อำเภอ แล้วก็ต่างจังหวัด เปิ้นก็จะมาโฮมกั๋นอยู่ตี้หั้น แล้วจะเคลื่อนขบวนจากวัดจามเตวี เคลื่อนขบวนไปตี้วัดพระธาตุหริภุญชัยของเฮา นี่ ก๋างคืนก็มีเจริญพุทธมนต์ สวดมนต์ แล้วก็มีซอ มีก๋านละเล่นต่างๆ มีก๋านแสดงต่างๆ แสดงแบบปื้นเมืองบ้านเฮา ก็ไปต้อนฮับกั๋นได้ สะดวกตังใด เฮาสะดวกตังใด เฮาพร้อมแล้ว เฮาก็สามารถไปร่วมกั๋นได้เน่อ ตี้วัดพระธาตุหริภุญชัยในวันตี้ 11 เป๋นวันสุดท้าย เปิ้นเริ่มมาตั้งแต่วันตี้ 1 จ๋นเถิงวันตี้ 11 11 วันตวยกั๋นเน่อ ศรัทธาญาติโยมตังหลาย ก็ไปโฮมกั๋นได้ เอาข้าวตอกดอกไม้ไป ข้าวตอกดอกไม้ไป ไปโปรย ไปต้อนฮับกั๋น ก็ฝากศรัทธาญาติโยมกั๋นเอาไว้ เอ๊ะ วันนี้ตังโทรศัพท์เป๋นอย่างใด ดักแซ็ดดักสอย แสดงว่าตังสถานีวิทยุคงจะติดขัดอะหยังบางอย่าง ก็บ่แน่ใจ๋ ก็บ่เป๋นหยัง ฟังตังเฟซบุ๊ก ช่องยูทูบก็ได้ ติดต๋ามนำตวยกั๋นไป เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋น จะได้เป๋นกู้เป๋นกิม มีหยังเฮาก็จะได้มาอู้มาเอ่ยศรัทธาญาติโยมกั๋น ก็ไปลืมเน่อ โทรกั๋นเข้ามา ถ้าใผฟังรายก๋านอยู่ก็ 0826112245 และก็เป๋นแฟนรายก๋านติดต๋ามกั๋นไปเรื่อยๆ ทุกๆ วันเสาร์ ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมง กับรายก๋านธรรมะกำยองกับตุ๊เจ้ายองป่าซาง ฟังธรรมะสบายๆ สไตล์ตุ๊ปีแดงวัดบางกอก ก็เป๋นกู้เป๋นกิมกั๋นไป อู้เอ่ยกั๋นไป หรือว่าใผผ่านไปผ่านมา ใค่มาแอ่วมาแวะ มาเยี่ยมเยียนมาหาก็เจิญเจริญปอนเน่อ มาได้ แต่ต้องโทรบอกล่วงหน้าก่อน บางทีก็ติดก๋านติดงานบ่ได้มา กั๋น ใผจะผ่านไปผ่านมา หรือจะมาร่วมทำบุญ ต๋อนนี้ตังวัดก็มีก๋านบูรณะกุฏิตานไปแล้ว แต่ว่ายังบ่ได้ขึ้นไปอยู่เต๊อะ ก็ยังขาดแหมหลายอย่าง หากศรัทธาญาติโยมใค่ร่วมกิ๋นร่วมตานก็มาร่วมบุญกั๋นได้ตี้วัดนี่ก็ได้ ตังวัดก็ยังขาดจตุปัจจัยแหมหลายอันหลายอย่างอยู่ ในก๋านตี้จะบูรณะบำรุงศาสนสถาน หื้อมันดีมันงาม หื้อมันพร้อม แล้วก็หื้อมันมั่นคงในก๋านตี้ว่าตุ๊เจ้าพระเณรเปิ้นก็จะได้รองรับตุ๊เจ้าพระเณรตี้เปิ้นจะได้มาปฏิบัติธรรม ตี้เปิ้นจะได้มาจ๋ำวัด จะได้มาหมุนเวียนกั๋นอยู่ กั๋นจ๋ำวัด กั๋นพัฒนากั๋น ก็ขอเจิญเจริญปอนเน่อ สะดวกสบายอย่างใดก็ อยากมากิ๋นมาตานมาแอ่ว ก็ขอเจิญเจริญปอนกั๋นได้ โทรบอกล่วงหน้าก่อน โทรเบอร์เดิมนั่นแหละ 0826112245 เบอร์นี้เบอร์เดิม บ่ว่าจะเป๋นหลังไมค์หรือหน้าไมค์ก็โทรมาได้ ใค่ฮู้รายละเอียดเกี่ยวกับก๋านตี้ รายละเอียดเกี่ยวกับเตสสันติว่าเปิ้นไปเถิงไหนแล้ว ไปอย่างใดแล้วก็สามารถโทรมาถามเส้นทางกั๋นได้ อาตมาภาพก็จะได้อู้ จะได้บอกว่า เออ ต๋อนนี้เปิ้นเถิงตี้นี่แล้วเน่อ เปิ้นเถิงตี้หั้นแล้วเน่อ ใผตี้ผ่านไปผ่านมาหันขบวนอยู่ก็หลีกเลี่ยงหน่อย ระวังกั๋นหน่อย เพราะเป๋นขบวนยาว ก็จะมาเส้นทางจากอำเภอลี้มาจ๋นเถิงจังหวัดละปูนของเฮา ระหว่างวันตี้ 1 เถิงวันตี้ 11 ก็ผ่อเส้นทางกั๋นตวย หลีกเลี่ยงเส้นตางกั๋นหน่อย แล้วก็ใผนี่คนเฒ่าคนแก่ก็ต้อนฮับ ต้อนฮับขบวนกั๋นได้ เก๋งข้าวเหนียว น้ำขมิ้นส้มป่อย ข้าวตอกดอกไม้ เอาไปพระไปผาย เอาไปพรม เอาฤกษ์เอาชัยกั๋น ก็บ่ลืมนะ บอกกั๋นต่อๆ กั๋นไป ประชาสัมพันธ์ต่อๆ กั๋นไป เพราะว่าเป๋นงานบุญใหญ่บุญหลวง เปิ้นจะ เปิ้นจะสนับสนุนหื้อครูบาเจ้าของเฮาเนี่ย ต้นบุญล้านนาของเฮาเนี่ย เป๋นบุคคลสำคัญของโลกเนี่ย ปี๋นี้ก็เป๋นปี๋ตี้ 3 ตี้เปิ้นจัดกั๋นขึ้นมา ก็ฝากศรัทธาญาติโยมกั๋น ประชาสัมพันธ์บอกต่อกั๋นไป บ่จ๋ำเป๋นจะต้องเป๋นคนละปูน คนตี้เปิ้นเคารพนับถือ หรือคนตี้เปิ้นฮู้จักมักจี่อยู่จังหวัดไหนก็ต๋าม ก็สามารถมาโฮมงานกั๋นได้ มาโฮมงานกั๋นได้ เพราะว่าตางคณะสงฆ์และก็หน่วยงานราชการต่างๆ ของจังหวัดละปูนของเฮาเนี่ย ตึงป้อก๊าสมาคมต่างๆ ได้โฮมกั๋นจัดกั๋นขึ้นมา ก็เปื้อสนับสนุนหื้อครูบาเจ้าของเฮาเป๋นบุคคลสำคัญของโลกนะ ก็สามารถมาโฮมกิ๋นโฮมตานกั๋นได้ บอกต่อๆ กั๋นไป ตั้งแต่วันตี้ 1 เถิงวันตี้ 11 ขบวนก็จะเคลื่อนขบวนธรรมยาตราเดินมาเรื่อยๆ เดินมาเรื่อยๆ ไปจบเอาตี้วัดพระพุทธบาท วัดพระธาตุหริภุญชัยในวันตี้ 11 แต่ตี้วัดพระพุทธบาทตากผ้าของเฮานี่จะมา ขบวนจะมาเถิงวันตี้ 8 ต๋อนแลง ย้ำกั๋นแหมกำ จะมาเถิงวันตี้ 8 ต๋อนแลง และจะพักค้างตี้นี่คืนนึ่ง จากนั้นต๋อนเจ๊าก็จะ หลังจากตี้บิณฑบาตเรียบร้อย สวดมนต์บิณฑบาตเรียบร้อยปุ๊บ ก็กิ๋นข้าวกิ๋นน้ำเรียบร้อย ก็เคลื่อนขบวนกั๋นต่อ ลงจากวัดพระพุทธบาทตากผ้า เลื่อยไปส่งต่อเป๋นต๋ำบล ต๋ำบล ต๋ำบลไป สะดวกตางใด ใก้ตางใดก็สามารถแวะเวียนกั๋นไปได้ ไปเป๋นก๋ำลังอกก๋ำลังใจ๋ แล้วก็ไปเอาบุญเอากุศล บุญใหญ่แฮงใหญ่กั๋น ก็ฝากศรัทธาญาติโยมกั๋นเอาไว้ตวย เอาละ ศรัทธาญาติโยมตังหลาย ต๋ามหลักแล้วก็ อาตมาภาพจะใจ๊เวลาอยู่ 2 ชั่วโมงเต็มๆ 8 โมงจ๋นเถิง 10 โมง แต่วันนี้เป๋นกรณีพิเศษ ต้องขอสุมาอภัยกั๋นตวย ขอสุมาอภัยกั๋นตวย วันนี้ขอออกรายก๋านก่อนรายก๋านสัก 15 นาที เพราะว่าอาตมาภาพจะได้เตรียมตั๋วในก๋านขึ้นไปทำกิจนิมนต์ตี้วัด เพราะว่าวันนี้เปิ้นมีก๋านทำบุญ 100 วัน อาตมาภาพก็เป๋นสงฆ์ในพิธี เปิ้นจะทำพิธี 10 โมง อาตมาภาพก็จะขอออกรายก๋านก่อน ต้องขอสุมาอภัยกั๋นตวย แล้วก็มาพบปะกั๋นแหมกำนึ่งก็คือวันเสาร์หน้า ก่อนว่าติดก๋านติดงานไหนก็พยายามตี้จะมาเป๋นกู้เป๋นกีม มาอู้มาเอ่ย นำปากิณกะต่างๆ มาอู้มาเอ่ยอี้น่ะ จะได้เป๋นบ่เหงา เปิ้นฮ้องว่าบ่งอมบ่เหงา จะได้เป๋นเปิ้นกลุ่ม สว ตังหลาย จะได้เป๋นก๋ำลังใจ๋กั๋น ก็ฝากกั๋นเอาไว้เนาะ กับรายก๋านธรรมะกำยองกับตุ๊เจ้ายองป่าซาง อาตมาภาพตุ๊ปี้แดงวัดมะกอก ก็วันนี้ได้นำเอาปากิณกะต่างๆ มาอู้มาเอ่ย มาตักมาตาย และก็บอกบุญบอกกุศลกั๋นไป จะได้บ่ตกบุญกั๋น สุดท้ายนี้ก็ขออวยพรหื้อกับศรัทธาญาติโยม จุผู้จุคนจงหายตุ๊กข์ หายโศก หายโรค หายภัย หายเจ็บ หายไข้ นึกหวังสิ่งใดก็ขอหื้อสมปรารถนากู้สิ่งกู้ประก๋าน เงินทองไหลมาเทมา อย่าได้ขาดสาย ขอเงินต่อเงินต่อเงินต่อเงิน ทำก๋านงานใดๆ เจริญก้าวหน้า ทำมาค้าขายร่ำรวยร่ำรวย ทำไฮ่ทำสวนได้ผลผลิตเจริญงอกงาม ขายได้ราคา สุขภาพร่างก๋ายแข็งแรง แคล้วคลาดปลอดภัย อายุมั่นขวัญยืน มีโจคมีชัย หื้อบุญปกปักฮักษาคุ้มครองกั๋นกู้คนกู้คนเน่อ ขอเจริญปอน จังหวัดละปูน ร่วมกับคณะสงฆ์จังหวัดละปูน สภาวัฒนธรรม องค์กรส่วนท้องถิ่นในจังหวัดละปูน เจิญจวนปี้น้องประชาชนจาวละปูนทุกท่าน ร่วมกิจกรรมวิถีครูบาศรีวิชัย เดินเตสน์สันถี ร่วมแฮง ร่วมบุญ ส่งครูบาศรีวิชัยสู่บุคคลสำคัญของโลก วันตี้ 1 มิถุนายน ถึง 11 มิถุนายน 2568 จากวัดพระพุทธบาทห้วยต้น อำเภอลี้ จังหวัดละปูน ถึงวัดพระธาตุหริภุญชัยวรมหาวิหาร อำเภอเมืองละปูน จังหวัดละปูน วันตี้ 1 มิถุนายน เริ่มต้นขบวนจากวัดพระพุทธบาทห้วยต้น ตำบลนาทราย อำเภอลี้ จังหวัดละปูน วันตี้ 2 มิถุนายน เคลื่อนขบวนเข้าสู่วัดพระพุทธบาทผาน้ำ ตำบลป่าไผ่ อำเภอลี้ จังหวัดละปูน วันตี้ 3 มิถุนายน เคลื่อนขบวนเข้าสู่วัดแม่ตืน ตำบลแม่ตืน อำเภอลี้ จังหวัดละปูน วันตี้ 4 มิถุนายน เคลื่อนขบวนเข้าสู่วัดบ้านปาง ตำบลศรีวิชัย อำเภอลี้ จังหวัดละปูน วันตี้ 5 มิถุนายน เคลื่อนขบวนเข้าสู่วัดห้วยละ ตำบลปากภู อำเภอบ้านโฮ่ง จังหวัดละปูน วันตี้ 6 มิถุนายน เคลื่อนขบวนเข้าสู่วัดบ้านโฮ่งหลวง ตำบลบ้านโฮ่ง อำเภอบ้านโฮ่ง จังหวัดละปูน วันตี้